ป้อลืม เพราะว่าเจ้าเจกี่ขวบ 16 เหรอ น่าจะ 18 อะ จบ ม.6 อะ จบ ม.6 เข้ามหาลัย แล้วใผ แล้วป้อหันแล้วก็ขยักเองอีก หรือมีคนมา บ่ เฮาหัน ฟังวิทยุพ่อง หันคนเฒ่าพ่อง เฮาไปวัดเนี่ย หันเขาดูพระกั๋น หันเขาเล่นหมากรุกกั๋นเนี่ย เฮ้ย ทำไมเขาทำได้เล่นได้วะ มีน่าสนใจ๋หยังวะ สมัยก่อนนี่เขาเล่นหมากรุกเนี่ย เขาก็มีทีมนะ เขาจะนั่งล้อมกั๋นสองสามคน แต่คนเล่นก็คือคนเดียว เขาจะนั่งล้อมวงกั๋น เขาก็จะแยก ต๋านี่ใผเล่น ต๋านี่ เสียงตี้ม่วนตี้สุดคือเสียงเวลาลุก เขาจะเคาะเนี่ย ลุกเหรอ เขาจะเคาะกระดาน แฮงมากเลยในเกม กระดาน มันคือเสน่ห์ของมัน ก๋านเล่นหมากรุกได้ต้องเริ่มต้นจากหมากฮอสก่อน หมากฮอส สมัยก่อนยิงมันดังอย่างหัว หยัง นึ่ง โต๊ะหินอ่อนมันจะเป๋นตาราง ใช่ อันนี้แหละสมัยก่อน มันเลยดัง แต๊เลย มันเลยดังนะ แล้วหมากรุกตี้มีเสน่ห์ หมากรุกมันต้องซึกๆ หน่อยนึ่ง คนก๋ำมีขี้มือแบบ มันจะเลือนรางอัตโนมัติของมันน่ะ คือมันผ่านศึกมาเยอะอะ มันจะมีความคลาสสิก มันจะมีความคลาสสิกของมันนะ หมากรุกหูฮักปอนะ เออ ความคลาสสิกของมันนะ มีใผแม่อยู่สีขาวด้านเนาะ ตี้มันหูฮัก สมัยก่อนนี่นะ น้อยหนานทหารเก่าส่วนใหญ่เล่นหมากรุกเป๋นหมด ส่วนใหญ่นะ แต่ว่าทุกคน แล้วปอก็เล่นเตย เฮาก็เล่นกะ เฮาก็ศึกษามากะ เริ่มต้นจากก๋านศึกษาเนี่ย คอยผ่อเขาดูก่อน จ๋ำบ่ได้ สมัยก่อนนี่มันมีข้อเสียอย่างหัว มันบ่มีโทรศัพท์หื้อดู มันต้องอาศัยคนอื่นสอน หนังสือเขาก็จะบอก สือบอกเดินแบบไหนจริง แต่เขาบ่บอกบ่สอนจะได้หรอก ใครตั้ง ยังบ่ฮู้ ถ้าบ่มีอินเทอร์เน็ตตวยฮู้ตั้งจะได้อะ สมัยก่อนนี่บ่มีใผบอกนะ เฮาต้องลักผ่อเขาอะ บ่ฮู้ เพราะปอก็บ่ฮู้หา ต้องหาคนเดียวกะ มันมีไว้ใจ๊ประโยชน์ก็คือใจ๊ประโยชน์ให้มันคุ้มกะ แล้วก็หากะ หาแล้วสมัยบ่เข้าใจ๋ จริงๆ นะ ถ้าตั๋วเล่นหมากรุกได้นะ ตั๋วจะถือว่าเป๋นยอดคนคนนึ่งเลย บ่มีใผเล่นเป๋นเลย ฮอสนะ ฮอสนี่เป๋นเรื่องปกติ ฮอสมันเดินง่าย เฮาบ่ว่ากั๋น หมากอะหยังตี้ปอคิดว่ายากตี้สุด จ๋ำได้ปอเกยอู้ว่าหมากล้อมนะ หมากล้อมมันคือยาก แต่เฮาว่าตี้มันยาก เฮาว่านึ่ง เฮาบ่ได้เล่นมัน สอง เฮาบ่มีอุปกรณ์ในก๋านเล่น สาม สำคัญตี้สุดเลยนะ เฮาบ่มีคู่แข่งในก๋านเล่นกับเฮา แต่ก่อนปอเล่นชุมนุมหมากล้อมนะ เล่นเข้าพ่องบ่เข้าพ่องอะ หมากล้อมอะ